హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కొమ్ము శ్రీకాంత్ రియల్ ఎస్టేట్ యూట్యూబ్ ఛానల్ అండి. మనకి ఈరోజు 3BHK ఫుల్లీ వుడ్ వర్క్డ్ 3BHK ఫ్లాట్ సేల్కి వచ్చింది ఫ్రెండ్స్. ఈస్ట్ ఫేసింగ్ అండి, సెకండ్ ఫ్లోర్లో ఫ్లాట్ అవైలబుల్గా ఉంటుంది. చూసారు ఇన్సైడ్ ఎంత బాగుందో. అండ్ ఫ్రెండ్స్ మనకి కారిడార్ వచ్చేసి 6 to 7 feet కారిడార్ అయితే ప్రొవైడ్ చేస్తున్నారండి. ఫ్లాట్ నెంబర్ వచ్చేసి మనకి 201 సెకండ్ ఫ్లోర్లో ఉంటుంది. టోటల్ 5 floors అండి. ఈచ్ ఫ్లోర్ వచ్చేసి 2 flats, ఒకటి 3BHK, ఒకటి 2BHK. 3BHK వచ్చేసి మనకి ఈస్ట్ ఫేసింగ్లో ఉంటుంది. 2BHK వచ్చేసి మనకి వెస్ట్ ఫేసింగ్లో ఉంటుంది. ఇది వచ్చేసి మనకి 3BHK అండి, ఈస్ట్ ఫేసింగ్లో ఫ్లాట్ ఉంటుంది. అండ్ కారిడార్లో కూడా పైన ఫాల్ సీలింగ్ అయితే ప్రొవైడ్ చేశారండి. అండ్ ఈస్ట్ ఫేసింగ్ బిల్డింగ్ అండి. అండ్ బిల్డింగ్ ముందు వచ్చి మనకి 30 feet సిసి రోడ్ అయితే ఉంటుంది. అండ్ ఇక్కడ వచ్చేసి మనకి ఇది మెయిన్ డోరు, టేక్ వుడ్ మెయిన్ డోర్ అండి. ఫ్లాట్ అయితే చాలా బాగుంటుంది ఫ్రెండ్స్. అండ్ 1575 SFT అండి. అండ్ మనకి చూసారా ఫాల్ సీలింగ్ అండ్ వుడ్ వర్క్ అంతా కూడా చాలా బాగుందండి. అదేవిధంగా ఫ్లాట్ అయితే మనకి జస్ట్ 8 months ఓల్డ్ అండి. అండ్ ఫ్లాట్ ఓనర్కి సాఫ్ట్వేర్ అండి ఆయన. ఆయన జాబ్ పరంగా మనకి బెంగళూరుకి షిఫ్ట్ అవ్వడం జరుగుతుంది. అదే అందుకోసం అని చెప్పేసి ఫ్లాట్ సేల్కి అయితే చేస్తున్నారండి. అండ్ ఇక్కడికి వచ్చేసి మనకి ఫుల్ ఇంటీరియర్ అయితే చేపించుంటుంది, ఫాల్ సీలింగ్ చేపించుంటుంది. టోటల్గా కూడా చాలా బాగుంటుందండి. వెంటిలేషన్ అయితే చాలా బాగుంటుందండి. బ్యాక్ సైడ్ వచ్చేసి విల్లాస్ కన్స్ట్రక్షన్ చేయడం వల్ల మనకి వెంటిలేషన్కి బ్యాక్ సైడ్ నుంచి ఎటువంటి ప్రాబ్లం లేదండి. అదేవిధంగా బిల్డింగ్ ముందు కూడా మనకి 30 feet రోడ్డు ఉండటం వల్ల మనకి బిల్డింగ్ ఫ్రంట్ నుంచి కూడా మనకి వెంటిలేషన్ అయితే రావడం జరుగుతుంది. అండ్ ఇక్కడ వచ్చేసి బాల్కనీ అండి, ఇది బ్యాక్ సైడ్ బాల్కనీ చూడొచ్చండి మీరు. అండ్ చాలా గ్రీనరీగా బాగా మంచి చెప్పుకున్నారండి. అండ్ యూపీవీసీ స్లైడింగ్ డోర్స్ అయితే మనకి బాల్కనీకి డైనింగ్ ఏరియాకి మనకి మధ్యలో పెట్టారనమాట. డైనింగ్ ఏరియా లివింగ్ ఏరియా చేశారండి. అండ్ కిచెన్లో చాలా స్పేస్ ఉండటం వల్ల మనకి డైనింగ్ ఏరియాని అక్కడే అరేంజ్ చేసుకున్నారు. అండ్ చాలా బాగుంటుందండి ఫ్లాట్ అయితే. 1575 SFT అండి, ఈస్ట్ ఫేసింగ్ సెకండ్ ఫ్లోరు. ఎలాంటి వీధి పోర్ట్లు కానీ రోడ్డు పోర్ట్లు కానీ ఏమీ లేవండి. చాలా బాగుంటుంది. ఈస్ట్ ఫేసింగ్ బిల్డింగ్, ఈస్ట్ ఫేసింగ్ ఫ్లాట్. అండ్ జస్ట్ 8 months ఓల్డ్ అండి. అండ్ టోటల్ కన్స్ట్రక్షన్ వచ్చేసి మనకి లాస్ట్ 4 months టోటల్ హ్యాండ్ ఓవర్ చేశారండి. 4 months నుంచి వీళ్ళు 4 months అండ్ 4 months 8 months అవుతుందండి వీళ్ళు తీసుకొని. అండ్ వెరీ న్యూ బ్రాండ్ ఫ్లాట్ అండి. లొకేషన్ కూడా చాలా బాగుంటుంది. మనకి మదీనాగూడ సౌత్ ఇండియా షాపింగ్ మాల్ బ్యాక్ సైడ్ వస్తుందండి. సౌత్ ఇండియా షాపింగ్ మాల్ అంటే మళ్ళీ మైత్రినగర్ కాదు ఫ్రెండ్స్, మనకి మదీనాగూడ విలేజ్లోకి వస్తుంది. అండ్ ఇక్కడ నుంచి మనకి రాఘవేంద్ర విజేత మైహోమంగళ రోడ్డు ఉంటుందన్నమాట. మైహోమంగళ రోడ్ నుంచి డైరెక్ట్గా మనకి బొటానికల్ గార్డెన్ అండ్ చెరిక్ స్కూల్ కొత్తగూడ క్రాస్ రోడ్ వరకు మనకి ఒకటే రోడ్ వస్తుందండి. మైహోమంగళ 100 feet రోడ్ నుంచి మనం వెళ్ళొచ్చు అనమాట. ఇక్కడ ఈ ఫ్లాట్ దగ్గర నుంచి మనకు ఒక మైహోమంగళ ఒక 1.5 kilometer ఉంటుందండి. అండ్ ఎక్కడ కూడా ఫాల్ సీలింగ్ ఎక్కడ కూడా వీళ్ళు కాంప్రమైజ్ అవ్వలేదండి. చాలా బాగా నీట్గా చేపించారు. అండ్ ఇక్కడ వచ్చేసి మనకి కిచెన్లో ఇక్కడ పూజా గది ఉంటుందండి సపరేట్గా. కిచెన్ అయితే చాలా స్పేసియస్గా ఉంటుంది ఫ్రెండ్స్. అండ్ డైనింగ్ టేబుల్ కూడా మనకి కిచెన్లోనే ఉంటుంది. డైనింగ్ ఏరియా కూడా కిచెన్లోనే ఇచ్చారనమాట. అండ్ ఇది మనకి టోటల్గా పూజ గది అయితే చాలా బాగుంటుంది ఫ్రెండ్స్. బిహెచ్ఏలో మనకి 2 km ఉంటుందండి. మియాపూర్ మెట్రో మనకి ఒక 3 km ఉంటుంది, 2.5 km ఉంటుందండి. అదేవిధంగా కొండాపూర్ మనకు ఒక 3 km ఉంటుంది. అండ్ అటెక్ సిటీ గచ్చిబౌలి వచ్చేసి ఒక 8 kilometer రేడియస్లో ఉంటాయండి, 8 బిలో 10 km. అండ్ ఇక్కడ కిచెన్లో కూడా మనకి ఇక్కడ డైనింగ్ ఏరియా ఉంటుందండి, కిచెన్లోనే ఉంటుంది. అక్కడ డైనింగ్ ఏరియా మనకి లివింగ్ ఏరియా చేశారు. అండ్ ఇక్కడ వచ్చేసి మనకి హ్యాండ్ వాషింగ్ సింక్ అండి. మాస్టర్ బెడ్రూమ్ ఫ్రెండ్స్, చాలా స్పేసియస్గా ఉంటుంది. అండ్ మెయిన్ డోర్ చూడొచ్చు, మాస్టర్ బెడ్రూమ్ మెయిన్ డోర్ చూడొచ్చు. మాస్టర్ బెడ్రూమ్లో కూడా ఫాల్ సీలింగ్ చాలా బాగుంటుందండి. అదేవిధంగా మనకి స్పేస్ మనకి అది 6x6 బెడ్ పోగా కూడా మనకి ఇంకా 2 మీటర్ల వరకు చుట్టూ స్పేస్ ఉంటుంది. అటు కబోర్డ్ల వైపు అయితే వచ్చేసి మనకు ఒక 1 meter స్పేస్ ఉంటుంది. అండ్ ఇక్కడ స్పేస్ చూడొచ్చు ఫ్రెండ్స్. అండ్ ఇది ఇక్కడ కూడా మనకి ఫాల్ సీలింగ్, అటాచ్డ్ వాష్రూమ్, మాస్టర్ బెడ్రూమ్ విత్ అటాచ్డ్ వాష్రూమ్ అండి. అండ్ ఒక ఫ్యామిలీ మెంబర్స్ వచ్చేసి టోటల్ 3 kids అండి. అదేవిధంగా 2 పెద్దవాళ్ళు, మొత్తం 5 members ఉంటారండి. అందరు కూడా చిన్నపిల్లలు ఉన్నారండి. అందుకోసం అని చెప్పేసి వాళ్ళకి మెయింటెనెన్స్ కూడా చాలా నీట్గా ఉంది. అండ్ ఇక్కడ స్పేస్ చూసారా ఫ్రెండ్స్, కబోర్డ్స్ కూడా మనకి స్లైడింగ్ డోర్స్ కాబట్టి మనకి స్పేస్ చాలా మిగులుతుంది. అండ్ ఇక్కడ వచ్చేసి 6x6 బెడ్, 6x6
బెడ్ తర్వాత కూడా ఇంకా మనకి స్పేస్ అయితే చూసారు మీరు అండ్ ఇక్కడ హ్యాండ్ వాషింగ్ వస్తుంది. ఇక్కడ డైనింగ్ ఏరియా అండ్ కమ్ కిచెన్. కిచెన్లో మనకి చిమ్నీ ఇస్తున్నారండి, అదేవిధంగా ఒక గ్రీజర్ ఇస్తున్నారు అండ్ ఫ్యాన్స్ ఇస్తున్నారు. టోటల్ ఎలక్ట్రికల్ వర్క్ కూడా మనకి రీసెంట్గానే వాళ్ళు కంప్లీట్ చేశారు. అండ్ ఇక్కడ వచ్చేస్తే మనకి గెస్ట్ బెడ్రూమ్ అండ్ గెస్ట్ బెడ్రూమ్ అండ్ చిల్డ్రన్స్ బెడ్రూమ్ ఇక్కడే ఉంటుంది. ఇది వచ్చేసి మనకి గెస్ట్ బెడ్రూమ్ అండి. 1575 సేఫ్టీ అండ్ ఇది గెస్ట్ బెడ్రూమ్ విత్ ఫాల్ సీలింగ్ అండ్ ఫాల్ సీలింగ్ లైట్స్, ఫ్యాను. వాళ్ళు యూజ్ చేసింది లేదండి, ఎందుకంటే చిన్నపిల్లలే ఉన్నారు కాబట్టి. అండ్ ఇక్కడ వచ్చేసి ఇది చిల్డ్రన్స్ బెడ్రూమ్ అండి. చిల్డ్రన్స్ బెడ్రూమ్ కూడా చాలా బాగుంటుందండి. రీసెంట్గా హ్యాండ్ ఓవర్ చేశారు. బిల్డర్ వచ్చేసి వీళ్ళు కొనుక్కొని జస్ట్ ఒక 8 monthsలోనే ట్రాన్స్ఫర్ మీద వెళ్ళడం అయితే జరుగుతుంది. అందుకోసం అని చెప్పేసి సేల్ చేస్తున్నారు. అండ్ ప్రాపర్టీ అయితే క్లియర్ అండి. అండ్ 80% లోన్ అవైలబిలిటీ వస్తుంది. జిహెచ్ఎంసీ అప్రూవ్డ్, 80% లోన్ అవైలబిలిటీ. అమ్యూనిటీస్ వచ్చేసి మనకి కార్ పార్కింగ్, బైక్ పార్కింగ్, బోర్ వాటర్, మంజీర్ వాటర్, లిఫ్ట్, సీసీ కెమెరా, పవర్ బ్యాకప్ మనకి ప్రొవైడ్ చేస్తున్నారు ఫ్రెండ్స్. ఈస్ట్ ఫేసింగ్ బిల్డింగ్ అండి, అదేవిధంగా ఈస్ట్ ఫేసింగ్ ఫ్లాట్ సెకండ్ ఫ్లోర్లో ఉంటుంది. 201 ఫ్లాట్ నెంబరు. మనకి వెంటిలేషన్కి అయితే ఎటువంటి ప్రాబ్లం లేదండి, చాలా బాగా వెంటిలేషన్ ఉంటుంది. అండ్ ఇక్కడ వచ్చేసి మనకి స్లైడింగ్ డోర్స్ అండి. చిల్డ్రన్స్ బెడ్రూమ్లో కూడా మనకి స్లైడింగ్ డోర్స్ అయితే ప్రొవైడ్ చేశారు. అండ్ పైన ఫాల్ సీలింగ్ ప్రొవైడ్ చేశారు. ఫ్రెండ్స్, ఇంకా ఎవరైనా మీ ప్రాపర్టీస్ ఏమైనా సేల్ చేయాలనుకున్నా సరే మాకు ఛానల్ని సంప్రదించండి. 2 BHK, 3 BHK అండ్ ఓపెన్ ప్లాట్స్ ఇన్సైడ్ మనకి 200 square yards, 300, 150 ఏది ఉన్నా సరే మీ ప్రాపర్టీస్ ఏమైనా సేల్ చేయాలనుకుంటే త్రూ మా ఛానల్ ద్వారా సేల్ చేద్దాం ఫ్రెండ్స్. అదేవిధంగా ఎవరికైనా ప్రాపర్టీస్ కావాలంటే మాకు మా ఛానల్ ద్వారా మేము చూసి పెడతామండి. ఇంకా వచ్చేసి ఎవరైనా ప్రాపర్టీ సేల్ చేయాలని మా ఛానల్ ద్వారా సేల్ చేసి పెడతామండి. అండ్ ఇక్కడ మనకు చూడొచ్చండి, ఫ్లాట్ అయితే చాలా బాగుంది ఫ్రెండ్స్. ఇలాంటి మంచి ప్రాపర్టీస్తో మేము ముందుకు వస్తుంటాను. ప్రైమ్ లొకేషన్లో ప్రాపర్టీస్ అయితే తీసుకొస్తుంటాను. మా ఛానల్ అయితే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. అండ్ ఫ్రెండ్స్, ఇప్పటివరకు వీడియో చూసిన థ్యాంక్ యూ అండ్ థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ సబ్స్క్రైబ్ మై ఛానల్. కాంటాక్ట్ ఫర్ మోర్ డీటెయిల్స్. థ్యాంక్ యూ ఫ్రెండ్స్.